안녕하세요. 전 수학선생님인데요. 오늘은 이 기린 자동차에 이것들 만들어서 색칠해볼 거예요. 지금부터 시작해볼까요? 고고! 이 사포로 이쪽을 다듬어줄게요. 살짝살짝 꼼꼼히. 많이 하면 이게 날카로운 부분이 부드러워져요. 벌써 이쪽은 부드러워졌고요. 예쁜 색칠을 해볼게요. 그림이나 이런 걸로요. 자, 이제 거의 다 완성됐어요. 이제 이것만 다 색칠하고 바퀴만 달면 끝났어요. 어때요? 예쁘죠? 이제는 이 바퀴를 달아볼 건데요. 이번엔 진짜 조심해야 해요. 왜냐면 이 본드가 손에 묻으면 굳거든요. 그래서 친구들 이 본드를 어른들한테 조금만 짜달라고 해요. 바퀴랑 뒤집어서도 꾹꾹 눌러주고 이렇게 실수로 튀어나오지 않게 뚜껑을 닫아줄게요. 어때요? 예쁘죠? 어땠어요? 재밌었나요?